হ্যালো। এক মিনিট, আমি, হ্যাঁ, বলেন। আপনি কাকে চান ভাইয়া, বলুন তো, ভালো করে বলুন। আপনাকে চাই, আপনাকে রেপ করবো আমি। থামেন। কি? এত বড় কথা? হ্যাঁ, তোর দুধ আমরা চুষি খাইম। এ, মাদার, তুই এতদিন পরে আবার ফোন দিছিস তাহলে? আচ্ছা, আমি তো আমার দুলাভাইকে দিতেছি, থাম। ওই মাঙ্গের বেটি, তোর দুলাভাইকেও চুদিম, তোর ভাতারকেও চুদিম, তোর ভাইকেও চুদিম, তোর বাপকেও চুদিম। মাঙ্গের বেটি, তোর মার মাঙ্গত, তোর জন্য মোর জীবনটা শেষ হয়ে গেছে, সাউয়ার বেটি। তোর মার মাঙ্গত ঢুকি যাও, মাঙ্গের বেটি, তুই মোক মেলা গাইল গাইলালু। মাঙ্গের বেটি রে, তোর মার মাঙ্গত ঢুকি, দুলাভাই কোনডে আছে দে তো? সাউয়া, তোর শ্বশুরক দে তো, তোর মোর শ্বশুরক। আচ্ছা ভাই, মাঙ্গের, আবার ভাই, মাঙ্গের ভাই বেটি, স্বামী কো, ভাতার কো, ভাতার। আব্বা কো। আচ্ছা, আপনি কে? মুই তোর ভাতার, মাঙ্গের বেটি, তোক কয়বার কং? পরিচয়টা দেন, আপনি কে? এ মাঙ্গের বেটি, মুই তো, মোর নাম্বার তুই ব্ল্যাক লিস্টারও ঢুকি থুজিত কেনে মাঙ্গের বেটি? ও। মাঙ্গের বেটি, চিনা না পাইস মাঙ্গের বেটি, তোর মা আকচোদো মাঙ্গের বেটি। তুই মোর নাম্বার ব্ল্যাক লিস্টারও ঢুকাছিস কেনে, শালির বেটি শালি? তোর বইন আকচোদো, তো আকচোদো মাঙ্গের বেটি, তোর মা আকচোদো। আমার মা আকচোদো? হ্যাঁ, তোর মাংনা চুদিম, তোর বুড়া, ওইখান বুড়া মাঙ্গছে, মাঙ্গের বেটি। ওইখান বুড়া মাঙ্গছে, তোরে মাঙ্গানো চুদিম, মাঙ্গের বেটি, তোর মাং ফাড়ে দেম একলাই মাঙ্গের বেটি, মাঙ্গের বেটি। সাউয়ার বেটি, তুই মোর নাম্বার ব্ল্যাক লিস্টার ঢুকালু কেন? এ মাং। এ সাউয়া, ভাল কথা ক। এ মাঙ্গের বেটি, তুই কি কয় শুনি। কইছিস না, তুই আমার সামনে আসি ভাষাগুলো কইস তো। আমার সামনে আসি ভাষাগুলো কইস। এ সাউয়ার বেটি, মোর নাম্বারটা কিসের দুঃখে তুই ব্ল্যাক লিস্টার ঢুকালু? মোর শ্বশুর কোনডে দে তো? আর মা আকচোদো না। এ শুন, এই মাঙ্গের বেটি, এ সাউয়ার বেটি। এ মাঙ্গের বেটি, শুন। কথা কর চান্স দিতেছে না, কথা কর চান্স দিতেছে না। এ শুন। মুখত চেয়ার ঢুকি দেম তোর কথা। নাম কি রে? তোর নাম কি? মোর নাম সুধারু। মুই সুধু। হ্যাঁ? মোর নাম সুধারু। তোর, এ শুন, তোর না, তোর না ভাই বোন নাই, তোর না বোন নাই। মাঙ্গের বেটি, তোর নাম কি, আইসুতি? হ্যাঁ? তোর নাম কি, আইসুতি? তুই সতে গা মুই চোদং। ও ভাই, আপনি ভুল নম্বরে কল দিচ্ছেন, ঠিক আছে? এ জায়গায় আর ফোন দেন না। ফোন দিলে কিন্তু এই যেইভাবে কথাগুলো বলছেন না, সব রেকর্ড করা আছে। আরে, এই রেকর্ডগুলো বেটি, মোরও রেকর্ড করা আছে, এলে মুই ফেসবুকত ছাড়ি দেম। তোর মার মাঙ্গস চুদি একটু এই, তুই আমার ফেসবুকে ছাড়বি? তোর এত বড় সাহস, তুই আমার এই সাউয়ার বেটি, মোর নাম্বারটা ব্ল্যাক লিস্টারও ঢুকাছিস কেনে, কও আগত? কত লাগছে? মোর নাম্বারটা ব্ল্যাক লিস্টার থেকে খোলাবু, ঠিক আছে? লাস্টে কত? লাস্টে 52। 52? হ্যাঁ। ও, এই শুন, মাদারচোদ, এই শুন। মাগি, এ ক মাগি। এই, তোর ঘরে আমি মাগি না, বুঝছিস? হ্যাঁ, তুই মোর বেশ্যা, মাগি হইতাম, তাহলে কইতে পারতি। তুই মোর বেশ্যা, তুই মোর বেশ্যা, মুই কি তোক আই মোর হারাবাড়িটা ঘর ওড়ে দেম, সবাই তোক চুদিবে আর 500 টাকা করে দিবে। ওই টাকা দিয়ে মুই চলিম, নয়, মাগি? ওই মাঙ্গের বেটি। এ শুন, তুই না আমার সামনে এসে, শুন, শুন। আয়, তোর বাপ কোনডে আগত, তোর বাপক দে, তোর বাপের সাথে মুই বুঝিম। মাঙ্গের বেটি, তোক চুদিবার টাইম নাই, তোর বাপক দে তো, তোর মা। এ শুন, তুই আমার বাপের সাথে কথা কইতে চাস, তুই সামনে এসে কথা কইস। হ্যাঁ, তোর বাপক দে, মুই তোর বাপের মেলা পরিচয় চাচ্ছু, তোর বাপ। আচ্ছা ভাই, শুনেন, আপনার সঙ্গে আমি ভালোভাবে কথাটা বলতেছি, আপনি ফোনটা দিয়ে মুখ খারাপ শুরু করছেন। আচ্ছা। মোর কথা শুন, মাঙ্গের বেটি। তোর বাপ মোর মাথায় হট করে দিছে, তোর বাপ আর তুই মাঙ্গের বেটি। আমার বাপ? হ্যাঁ, তোর বাপ, তোর বাপ মাঙ্গের বেটা মোক কইছে কি জানিস? কি কইছে? কইছে রংপুর আয়, রংপুর গেছু, মাঙ্গের বেটার দেখা পাও নাই। রংপুর শাপলা চত্বর গেছু, ওডে দেখা পাও নাই। ও, শুন, তুই না পারিবারিক আছিস, কত তোর ইয়া তেল বাড়াইছে না, তেলগুলো কমাই দিবে মোর বাপ। কোনডে যাই? এ, কোনডে যাই? ক, ভালো করি ক, মাঙ্গের বেটি। তুই, ও, তুই রাজবাড়ি আছে না, রংপুর রাজবাড়ি, রাজবাড়ির সামনে আসিস। রংপুর রাজবাড়ি? আরে মাঙ্গের বেটি, রংপুর রাজবাড়ি তো মুই খাড়া রে, মাঙ্গের বেটি, তোর মা আকচোদং। শালির বেটি, শালি। মুই তো এটা খাড়া হয়ে আছো, মাঙ্গের বেটি। এ শুন, তোর মা যদি ভাই বোন তোর তোর মার মাঙ্গর চেয়ার ঢুকি দেম, তোর মাঙ্গর চেয়ার ঢুকি দেম, সাউয়া, তুই কোনডে আছিস? মাঙ্গের বেটি, তোর কথা কও, মোর বাম্মার কথা বাদ, তোর কথা কও, মাঙ্গের বেটি। আচ্ছা, তুই কি কখনো মোক দেখছিস? হ্যাঁ, তোক দেখছু মানে তোক চুদিও আসছু মুই। এ, সাবধান, মুখটা না। এ, মাঙ্গের বেটি, এই শুন, আই একদিন দে আটালে পার দে চোদাচুদি করনু, ওটা খেল নাই। মাঙ্গের বেটি, ওটা কি খেয়া বলাছি? ছি, ছি, জঘন্য, জঘন্য। ছি, ছি, এখন মাংকান ধুইয়া ফেলে এনে কইছে, ছি, ছি, মাঙ্গের বেটি। ওই আটালে পার দে চোদাচুদি করনু, দুইজনে প্যান খোলে, হ্যাঁ? তুই মোর চেয়ারটা খালু, মুই দে তোর মাংস আডনু, চাটাত চাটাত করিয়া। মাঙ্গের বেটি, তুই মোক চিনা পার নাই। শুন, তোর যদি বাড়িত মা বোন থাকে না, তোর মা বোনক নিয়ে রাত্রে থাকিস। বেড়ি মা বোনে করতি বাদ দে, এখন তোর কথা ক। এই শুন, আমার না বিয়া হইছে, স্বামী আছে, বাচ্চা হইছে, তুই না এটা ফোন this না, তুই ফোন দিলে না জেলখানা ছাড়া কোনো জায়গা নাই, ওই জেলখানার মধ্যে যাওয়া লাগবে তোর, আর কিছু না। শুন, তোর বাপ কি জজ কোর্টের উকিল বেটি? হ্যাঁ, আমার বাপ জজ, আমার বাপ উকিল, বুঝছিস? এই শুন, আমার বাপ না কোর্টের উকিল অবস্থায় তোর বাপ, মাঙ্গের বেটি, কুত্তে চোদে না তোর বাপক। একা ঠোক ঠোকায় মাঙ্গের দোকান, মাঙ্গের দোকানত ঠোক ঠোকায় তোর বাপ। এই শালার ভাই, এই শুন, মোর বাপ কোন দোকানে থাকে তুই জানিস? হ্যাঁ? তোর বাপ মুই ভালো করি চেনো, মাঙ্গের বেটি। তোর বাপ ঠোক ঠোকানি কাম করে। কি? তোর বাপ ঠোক ঠোকানি কাম করে, মাঙ্গের বেটি। তোর বাপক চেনো না? ও, আমার বাপ তাহলে চেনো। তাহলে শুন, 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 এই শুন। হ্যাঁ, ক। আমার বাপের, শুন, আমার বাপের যদি এত চিনিস না, আমার বাপের সামনে আসিস, হ্যাঁ? শুন, তোর বাবাকেও চুদিম, তোকেও চুদিম, তোর মাকেও চুদিম, তোর বইনকেও চুদিম, তোর দাদিকেও চুদিম, চুদিয়ানে তোর পুষ্টিক চুদিম মেডিকেল করি, রংপুর মেডিকেল, মাঙ্গের বেটি। তোর এমন চোদন চুদিম, তোর মিডারি হাড় ভাঙ্গি দেম, মাঙ্গের বেটি। শুন, এ, মাদারচোদ, এ, শুন, শুন, এ, তোর মা না ঘরে আছে, যা, যা, যা। মাঙ্গের বেটি, শুন। তো মুই তোর দুধ চাটো। শুন, এ, শুন, তোর মা আছে না, তোর মাকে যা না, এখন যা চুদিস। আর কিছু না, এইটুকুই বললাম, থাক, ঠিক আছে? এই জায়গায় তুই যদি ফোন this না, দ্বিতীয়বার যদি তুই ফোনটা this, তোর এমন জিল্লতি ইয়া হইবে না, তুই ভাবতেও পারবি না। ওই মাঙ্গের বেটি। এ মাদারচোদ। এ মাঙ্গের বেটা। ছি, ছি, আপনি মেয়ে মানুষ, এইভাবে কেন কথা বলতেছেন? এ, শুন, তুই যদি আমার এই নাম্বার না ফেসবুকে ছাড়িস না, তোকে আমি ছাড়ি দিব। আর কোন চিনি? আর কোন জায়গার, এ, তুই কোন জায়গার বেটা রে? আমি? তোর মাঙ্গের তলের বেটা আমি। উফ।